อุ้ย ดอกงามๆ จ้ะพี่น้อง อุ้ย เรียงกันรองสอง ดอกที่ห้าเนาะ ครับ งามๆ จ้ะพี่น้อง อุ้ย จุ่มนี่พี่น้อง เข้าแถวเลยจ้ะพี่น้อง กะรุ่นนี้พอดีจ้ะพี่น้อง งามๆ จ้า สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้า พ้อกันในวันที่ 16 กันยา 2566 จ้า มื้อนี้ก็เดินทางเข้าป่าคือเก่าจ้า พิกัดเก่าจ้า ป่าบ้านหนองเม็ก ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีจ้า มื้อนี้ก็ไปลุ้นไปชมกับพ่อปามีกับแม่ปามีคือเก่าจ้า มื้อนี้ก็เข้าป่าแต่เช้าแน่เนาะพ่อปามีเนาะ ครับผม ไปลุ้นไปชมนำกันจ้า สิหมานบ่จ้า ไปกันเลยจ้า ไปครับ กอแดงจ้า กอแดงจ้า งามแฮงดอกนี่ มื้อนี้เข้ามาเฮ็ดกอก่อนเนาะพ่อปามีเนาะ แม่นครับ กอแดงจ้า เจ้าของเพิ่นเนาะ ขอซะเด้อ อู้ หน้าหวานจ้ะ สองดอกงามๆ เลย สองดอกจ้ะ มาเลยจ้า สองจ้ะ ใส่นี่พอดีจ้ะ มาเลยจ้ะ อีกดอกจ้า อู้ ดอกงามจ้ะ สองดอกจ้า อีกดอกหนึ่งเด้อพ่อปามี ดอกนี้แข็งดีอยู่ หากถืกแบ่งไปแล้วครึ่งหนึ่ง อีกดอกจ้า มาเลยจ้า ขาลายจ้า อุ้ย พี่น้อง บานนี่ทอจานนี่จ้ะ บ้านก็มาเนาะ พ่อปามีบ่เห็นเนาะ แม่นครับ ปิ้งป่นจ้า นี่ครับ ดอกจูมมันครับ จุ่มหนึ่งจังได๋จังหักลงเนาะ โหนกขาวจ้า นี่ว่าจุ่มหักลง แม่น บ่ได้ดอกเนาะ บ่ได้ดอก มาแล้วจ้า โอ้ ดอกน้อยยังมีเนาะ พี่ดอกนะ โอ้ คันได้ใส่นี่ แข็งงามเนาะ จ้า จุ่มนี่ก็เป็นจังได๋ โอ้ย แข็งอยู่ ของยังขาว นี่ สองดอกสวยๆ จ้า สามดอกจ้า กอแดงจ้า กอแดงกับหน้าแหล่ออกนำกันเลย เห็นอีกอยู่ดอกนึง องดอกจ้า ตูมเดียวกัน สีคือบ่คือกัน ดอกงามๆ จ้า สองดอกจุ่มๆ จ้า มาแล้วจ้า โอ้ จะมันงามพี่น้อง ใส่นี่ เต็มที่เพิ่นเนาะแบบนี้เนาะ แม่นครับ เอ้ย จะแม่นงาม โอ้ย หัวหลุด พี่ดอกนะ โอ้ โอ้ มึงตีได้พอปะมิ ขาอยู่เลิกแฮง ทองขาวดีอยู่ ดอกนี้งามๆ จ้า เห็ดดอนแรกเนาะ จ้า หลังจากนี้ก็แวะไปเบิ่งเห็ดกอเนาะวันนี้เนาะ แม่นจ้า ตัวแดงจ้า เข้ามาเบิ่งเห็ดกอก็บ่ทันครับพี่น้อง ขนาดเข้าแต่ดึกครับ อู้ เพิ่นได้ขนาดครับพี่น้อง สองดอกจ้า หนังเขียวจ้า โอ้ แมงกินขา ตัวแดงจ้า มาแล้วจ้า เกิดคางค้อน แม่ป้ามีงัดค้อนออก กำลังโผล่ขี้ดินขึ้นมาจ้ะ พี่อีกแล้วเนาะ เห็ดถ่านจ้า ถ่านใหญ่เด้นี่ มาแล้วจ้า สองดอกจ้า ดอกงามๆ จ้ะ ดอกนี้ ดินฟุ้งใส่ สองดอกจ้า ตอนนี้ก็เอาพอปะหมี่แม่งแทะเลย สองดอกจ้า อุ้ย ขายาวเลย ขา มีขาดีบ่ โอ้ย ดีอยู่ ปุ๋ยเนาะ จ้า อีกสองดอกจ้า หนึ่งขาเตี้ยจ้า หลังจากที่เฮาบ่ทันเห็ดกอเนาะ แม่นจ้า ครับผม ก็เข้าได้อยู่โฮมหนึ่งเนาะนี่เนาะ แม่นจ้ะ ก็มาเข้าหน้าแหล่ดอนที่สองครับ จ้า ขาลายเลือดจ้า ดอกแรกของมื้อจ้า ขาลายจ้า มาแล้วจ้าพี่น้อง สามดอก กอแดงจ้า โอ้ นี่จังแตกๆ ใส่ค้อนเลยจ้ะ เมื่อวานก็มาเนาะ พอปะมีบ่เห็นเนาะ แม่นครับ มาแล้วจ้า สามดอกจ้า โอ้ ขายาวอยู่เด้อนี่ แต่ว่าหมวกนี่โผล่ขึ้นมากับแมงกินแล้วเนาะ จ้า หอยกินพี่น้อง สองดอกบ่ ดอกเดียว เอาหอยกิน โอ้ สองนี่ดอกหนึ่งกินเบิดเลย อะไรโฮมสะแบงเนาะ พอปะมีเนาะ ครับ ปาดพี่น้องขา ขายาวแฮงจ้า เปิดใบตองแห้งผลเนาะ อื้อ ดอกงามๆ จ้าพี่น้อง นี่จ้า ถ่านใหญ่จ้า คันบ่ดอกส่ำนี้ก็บ่เห็นเนาะ แม่นจ้ะ ใบตองหนาแฮงครับ ดอกจุ่มๆ จ้า จุ่มนี่ห้าดอกจ้าพี่น้อง อยู่ในโฮมตลกโคก คันใส่นี่เบิด โอ้ย สุดยอดจ้า อุ้ย ขาเพิ่นเนาะ อุ้ย เห็นหน่อยๆ ขาบางยาวหนึ่ง ได้บ่หน่อย ๆ ได้ บ่หน่อยดอก อีกดอกนึง เอาเลยเนาะ เอาเลย นะ ขาเสีย ทันทีได้เฝ้าเลยเนาะ จ้า พอแล้ว พอแล้ว ออกในป่าตะโลโคกพี่น้องรอบนี้ ใช่ละ นี่ เอาดอกน้อยก่อน เอาดอกน้อยก่อน สี่ดอกเด้อจ้ามื้อนี้ พี่ สองดอกงาม ๆ จัดเลยเนาะ เก็บภาพก่อนพ่อป้ามี่ งามแฮง อุ้ย เหี่ยงกันลองซอง งามคักพี่น้อง มื้อนี้เห็นแสงแดดเนาะพ่อป้ามี่เนาะ ครับ พี่ดอกใหญ่เพิ่น อุ้ย เอาเลย ใหญ่แฮงใด ใหญ่แฮงใด ได้บ่ล่ะ โอ้ย อันนี้หลุดมือ ได้ นั่น พูน ปนได้อยู่ดอกเนาะ ปนใส่กับเห็ดละโงกเฮา นี่อีกดอกหนึ่งครับ ดอกที่ห้าเนาะ ครับ งามๆ จ้าพี่น้อง โฮมนี่ตังงามอีหลีจ้าพี่น้อง เห็ดโฮมนี่ มาแล้วจ้าพี่น้อง ออกในโฮมเห็ดกอเลยจ้ะ โอ้ย น้องพ่อป้ามี่ แต่มันงาม ใบตองเพิ่นก็หนาแน่ ได้บ่นั่นดอก ได้อยู่ บ่งามปานใดเนาะ จ้ะ จุ่มนี่พี่น้อง คันใดจังสีเนาะ สุดยอดเลยจ้า อีกดอกจ้า มาแล้วจ้าพี่น้อง สองจ้า บานกับบานแข็งเด้อจ้าพี่น้อง หางสีชมพูเนาะดอกนี้เนาะ แม่นครับ ใบตองหนาแนวนี้ แนมยาก สามดอกจ้า สี่ไหม นี่ดอกหนึ่ง แข็งดีจ้ะ หางสีชมพูบาน อู้ ขาใหญ่เด้ พ่อเพิ่นมีดอกนี่นาน สองดอกจ้า เลือกเอาเนาะบาดนี้เนาะ ครับ เชื้อราเนาะ คันเป็นเชื้อราจะใบตองหนาปกไว้ ดอกนี้ได้บ่ โอ้ ดอกนี้ก็บ่ได้ พ่อมี สองดอกนี้ก็บ่ได้ เนาะ ดอกนี้บ่ได้ ได้ดอกเดียว ดอกนี้บ่ได้ ฮ่มนี่ตองหนาแนมยากจ้ะพี่น้อง เกิดในฮ่มแต่รกคกจ้ะ บานเนาะ แม่นครับ บานแข็งอยู่จ้ะ เข้าแถวเลยจ้ะพี่น้อง แต่ขาครับ บ่แนมคักๆ บ่เห็นเลยเนาะ พ่อมีเนาะ แม่นครับ ฮกแห้งครับ จั่งว่าเพิ่นได้บานถิ่มหลายติเนาะ โอ้ ดอกน้อยก็มีบาน ดอกนี้ได้อยู่ โอ้ย ขาด กะรุ่นนี้พอดีจ้ะพี่น้อง โอ้ย อยู่ในฮ่มแต่รกคกพี่น้อง สองบ่ สองจ้ะ เผิ้งขาวเผิ้งไข่จ้ะ งามๆ จ้า ขายาวๆ โยกๆ จ้ะ เป็นดอกเพิ่นแตกลงมาหรือสองดอก สองจ้ะ นี่ ดอกหนึ่ง ได้ดอกหนึ่ง บ่เป็นหยัง อันนี้เหลือครบสมบูรณ์ ยังครบคือกันเนาะ จ้ะ ฮ่มนี้กำลังออก บ่มี เข้ามาหลายมื้อแล้วบ่ออก ตัวนี้อีกดอกหนึ่ง เดี๋ยวปลาหมี่บ่เห็น แวบๆ ครับ เขาบ่ทันใหญ่เนาะ จ้ะ ดอกใหญ่เขาบ่ทันครับ ออกเป็นแป้นเนาะ ก็สิเกิด โอ้ย ไปใส่เอ่ยเครื่องหนึ่งเลย เฮ็ดออกหน่อยก็แมงกิน โอ้ มีฮอยเหยียบเลย พ่อมี เหยียบแต่เก่าพุ้นแล้วเนาะ จ้ะ เฮ็ดจะได้ โอ้ โอ้ย เหยียบแต่ขา ถ้าแม่นดอก ดอกใหญ่ขนาดนี้นี่ เบิ่งดอกนี้บ่ ขาใหญ่แฮง เดี๋ยวเสียว โอ้ย เห็ดฮ่มนี่ หอยเดือหลาย เห็ดฮ่มนี่ เห็ดออกหน่อย โซนนี้ แมงกะแทะดีดีจ้ะพี่น้อง ปวกจ้ะพี่น้อง ปวก ปวก ได้บ่ล่ะ ได้ นั่น ปวกตาบ ตาบบ่ใหญ่เนาะ พ่อปามีเนาะ ครับ ตาบน้อย ๆ ตาที่สองเฮาเด้อจ้ะพี่น้อง ผึ้งขาวผึ้งไข่จ้า ผึ้งดำจ้า อุ้ย งามอยู่เด้อพี่น้อง ขาวจั๊วะเนาะ จ้า ครับผม ได้เวลากลับบ้านแล้วครับ เบิ่งผลงานกับแม่ปามีครับ ว่าสิได้น้อยได้หลายปานใดเนาะครับ ผลงานมื้อนี้ก็ได้ใส่สองตาอยู่จ้าพี่น้อง เข้าทีแรกก็ตามหาเห็ดกอเนาะพ่อปามีเนาะ ครับผม เก็บเห็ดกอแล้วเก็บเห็ดนาแลจ้าพี่น้อง มื้อนี้เห็ดผึ้งขาลายก็ได้บ่หลายเนาะ ครับผม เห็ดผึ้งขาลายได้สองสามดอกจ้า เห็ดผึ้งดำก็ดอกหนึ่ง เห็ดผึ้งขาวก็สองดอกจ้า ครับผม เห็ดกอก็บ่ทันปานใดเนาะ แม่นจ้า ถือว่าบ่ทันแล้วครับ ก็เห็ดนาแลยาวๆ เนาะมื้อนี้เนาะ จ้า เห็ดปวกตาบดอกหนึ่งจ้าพี่น้อง ครับผม เบิ่งผลงานครับ ตานี้เฮาก็สิเต็มปลอแล้วเนาะพ่อปามีเนาะ ครับผม ตาสองก็บ่เต็มจ้ะพี่น้อง ก็ได้หลายเติบอยู่จ้ะตาสองเนาะ เห็ดมันปูนี่แม่ปามีเก็บเอานอกคลิปคือเก่าจ้ะ ครับผม ผลงานมื้อนี้ก็ถือว่าหมานอยู่ครับ จ้า ฝากกดไลค์กดแชร์กดติดตามให้ช่องอีสานบ้านฉันเด้อจ้า แม่ปามีก็ขอบบุญขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อปามีกับแม่ปามี สำหรับคลิปมื้อนี้สวัสดีค่ะ สวัสดีครับ พ้อกันใหม่คลิปหน้าจ้า ครับผม พ้อกันใหม่คลิปหน้าครับ